สวัสดีค่ะ พบพ้อกันคือเก่าเด้อพี่น้องเด้อ จ้า พี่น้องคะ เพิ่นเมืองจ้องก็พามาเลาะห้วยเลาะผักคือเก่าค่ะพี่น้อง แต่ว่าบรรยากาศก็แห้งๆ นะเด้อพี่น้อง ก็บ่ฮู้ว่าเฮาสิพ้อหยังหรือบ่ หรือเปล่านะพี่น้องจ้า อ่ะ ไป เฮาไปรอเบิ่งนำกันค่ะพี่น้องค่ะ ลุ้นนำกันเด้อพี่น้อง ไป เอ้ย นี่พี่น้อง สองมือมาเบิ่งเด้อพี่น้อง ดอกหนึ่ง ตะนุตะนุขึ้นเลย นี่พี่น้อง น่าจะขึ้นมาอีกค่ะพี่น้องคะ แต่ว่าบ่เห็นได้หรอกได้ล่ะ นี่อีกดอกหนึ่งค่ะพี่น้อง ชวนเข้าไป นั่น อุ้ย อยู่นั่นพี่น้องคะ อันนี้ มับ มับ วันนี้มีอุปกรณ์นะจ๊ะ พี่น้อง ดอกแบบงามเลยจ้ะ คือดอกหนึ่งค่ะพี่น้อง คือทั้งแต่งบ่หลายเด้อพี่น้อง ไปเบิ่งนำกันจ้ะ กะว่าหันหาดอกน้อยเด้อพี่น้อง ก็บ่ฮู้ว่ามีดอกน้อยหรือเปล่า แต่ว่าก็บ่ไปหาดอก มื้อหน้าเฮาก็จั่งมาส่องเบิ่งใหม่นะพี่น้อง งามคักค่ะพี่น้องคะ เสื้อเพิ่นก็ติดนำอันฮากไม้อยู่แล้วเด้อพี่น้องเด้อ เอา จ้า ที่จริงอะพี่น้อง เฮาปล่อยให้ดอกใหญ่กว่านี้ก็ได้เด้อพี่น้อง แต่เฮาสิไว้ใจได้จั่งใดว่าเพิ่นสิบ่เอาก่อนเฮาพี่น้องจ๋า พอเก็บเฮาก็เก็บค่ะพี่น้อง มันพอเก็บอยู่ มันก็เกิด ทรงสิบ่หลาย ทรงสิแบบซ่อนเกิดนะพี่น้อง แต่ว่าก็ต้องรอฝนอีกรอบหนึ่งค่ะพี่น้องคะ ปกติหม่องนี้เกิดหลายเด้อพี่น้อง มันบ่ทันเห็นหลายหรือมีดอกน้อยนำอยู่บ่จักจ้ะ อ่ะ หม่องนี้เฮาได้สี่ดอกจ้ะพี่น้องจ๋า งามๆ เลย เนี่ย หน่วยแล้ว อ่ะ นี่จ้า งามๆ เลยล่ะพี่น้อง อ่ะ ไปเบิ่งต่อค่ะว่าหม่องอื่นสิขึ้นบ่ค่ะพี่น้องคะ สิซ่อนขึ้นคือจั่งซี้บ่พี่น้อง ไป อุ้ย มาเกิดอิหยังอยู่ใต้ข้างล่าง เกือบเหยียบตัวแล้วพี่น้อง ดอกซ่อนมันตัวน่ะ เห็นดอกเดียว พี่น้องจ๋า เวลาเฮาหาเห็ดยามแบบว่าบรรยากาศแห้งๆ เด้อพี่น้อง เห็ดตับเต่านี่ล่ะ ทางฮิมห้วยนะพี่น้อง ทางบ้านบ่น้ำหนึ่งเพิ่นจ้องจ้ะ เฮาก็ต้องแนมลงต่ำๆ นะ บ่ต้องแนมเดิมขึ้นไปสูงๆ เพราะว่าฝนมันงดเนาะ มันก็สิมาขึ้นลง ขึ้นหม่องซุ่มๆ ข้างล่างแหน่จักหน่อยค่ะพี่น้องค่ะ ก็จั่งซี้ล่ะ ที่ผู้ดำเนินช่องเกือบเหยียบนะพี่น้อง มา ออกมา เอา ทำไมไม่ออก โอ้ ไม่จำเป็นต้องปาดเลยนะนี่ นี่พี่น้อง ดอกงามบ่จ๊ะ สวยงามเลยค่ะ โอ้ย พี่น้องพุ้น แนมเข้าไปเห็นบ่ล่ะ อ่ะ โอ้ย บานหรือจั่งใดล่ะบัดนี้ เอาไปเบิ่งกันค่ะพี่น้องค่ะนี่ ฮิมน้ำเลยนี่พี่น้องนี่ ใช้ได้อยู่นะ เนาะ เคาะมดออก นี่จ้า หาเห็ดก็คือสิได้แกงแล้วพี่น้อง อ้าว เฮาก็เอาลำอีพุกนี่แล้วใส่พี่น้องจ้า นี่กำลังออก อ่อนๆ เลย อ้อ เดี๋ยว แนวเฮาสิแกงใส่พี่น้องจ้า อ่ะ พี่น้องจ้า นี่ล่ะ ผลงานของเฮาค่ะพี่น้อง ไปหาเล็มหาอยากกินล่ะพี่น้อง อ่ะ พอได้กินได้อยากอยู่ค่ะพี่น้องค่ะ เฮ็ดถ่านนี่ก็คือสิบ่กินดอกพี่น้อง ว่าสิเฮ็ดไปให้เพิ่นเฮ็ดเชื้อนะพี่น้อง ม่วนที่เฮาจะกินเด้อพี่น้องจ้านี่ คลิปนี้ฝากไว้ส่ำนี้เด้อพี่น้องเด้อ